వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను ఒక సూపర్ డూపర్ రెసిపీతో మీ ముందుకు వచ్చాను. దిస్ వాజ్ ద మోస్ట్ హెల్దీయెస్ట్ అండ్ డెలిషియస్ రెసిపీ. చాలా మినిమల్ ఇంగ్రీడియంట్స్తో చేసేయచ్చు. యూ కెన్ యూస్ అస్ కిడ్స్ స్నాక్ టైమ్ ఆర్ టీ టైమ్ బిస్కెట్స్ ఎలా అయినా యూస్ చేయొచ్చు. ఇంగ్రీడియంట్స్ చూసేద్దాం రండి. ఫస్ట్ చాలా మినిమల్ ఇంగ్రీడియంట్. ఫస్ట్ మనం బటర్ అండ్ వీ నీడ్ సమ్ రాగి ఫ్లోర్ అండ్ ఓట్స్ ఫ్లోర్. ఆల్మండ్ ఫ్లోర్ కూడా యూస్ చేయొచ్చు. అండ్ నెక్స్ట్ సమ్ రా షుగర్. దిస్ ఈస్ నాట్ జాగరీ పౌడర్ అండ్ నాట్ రిఫైన్ షుగర్, సమ్ రా షుగర్. ఏ సూపర్ మార్కెట్లోనైనా ఈజీగా అవైలబుల్గా ఉంటుంది. నెక్స్ట్ వీ నీడ్ సమ్ శనగపిండి, బెసన్ పౌడర్, లిటిల్ బిట్ ఆఫ్ మిల్క్. అండ్ నేను చాక్లెట్ వర్షన్ చేస్తున్నాను కాబట్టి ఐ యాడెడ్ సమ్ కోకో పౌడర్ ఆల్సో. దిస్ ఈస్ కంప్లీట్లీ ఆప్షనల్. And that's it. Those are the ingredients. And we have some baking soda and some vanilla essence for the flavor. Come, let's do. First, all the dry ingredients and sieve chesukondi. Cocoa powder and shenagapindi. We add some baking soda. Everything. Sieve it very well to avoid the lumps. We don't want any lumps here. So మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు ఇంకొక బౌల్ తీసుకొని మనం బటర్ ఇంగ్రీడియంట్స్ అన్ని ఎన్ని గ్రామ్స్లో తీసుకోవాలో కింద డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. అండ్ ఇక్కడ కొంచెం కోల్డ్గా ఉన్న బటర్ తీసుకోండి. అండ్ అది కొంచెం టచ్ చేస్తే దాని షేప్ హోల్డ్ అవ్వాలి. అలాంటి బటర్ అయితే మనకి ఆయిల్ రిలీజ్ అవ్వకుండా కుక్ అయ్యే టైంలో చాలా బాగుంటాయి బిస్కెట్స్. లైక్ పైన క్రంచీగా లోపల సాఫ్ట్ టెక్స్చర్ వస్తుంది. సో దాన్ని బాగా క్రీమ్ చేసుకోండి. విస్కర్ ఉన్నా పర్లేదు, లేకపోతే బీటర్తో అయినా మీకు బీట్ చేసుకోవచ్చు. విస్కర్ అయినా చేసేయచ్చు. ఎనీథింగ్ వర్క్స్ వెల్. అండ్ యాడ్ సమ్ వెనిలా ఎసెన్స్ అండ్ రా షుగర్. అండ్ మళ్ళీ మొత్తం బాగా బటర్ అండ్ షుగర్ మిక్స్ అయ్యాక బాగా క్రీమ్ చేసుకోండి. అండ్ ఈ షుగర్ కొంచెం రఫ్గా ఉంటుంది. మీరు కొంచెం పౌడర్లా చేసుకొని కూడా యాడ్ చేసుకోవచ్చు. ఇట్ వర్క్స్ వెరీ వెల్. బిస్కెట్ చాలా స్మూత్ టెక్స్చర్ వస్తుంది. అండ్ నెక్స్ట్ మనం ముందుగా రెడీ చేసుకున్న డ్రై ఇంగ్రీడియంట్స్ అన్ని దీంట్లో స్టెప్ బై స్టెప్ వేసేసుకొని బాగా మిక్స్ చేసేసుకోండి. అండ్ దట్స్ ఇట్. సింపుల్, చాలా ఈజీగా చాలా క్విక్గా అయిపోతుంది. ఇందులో ఆప్షన్ ఏంటంటే మీరు కొంచెం చాక్లెట్ చంక్స్ అండ్ మిల్క్ చాక్లెట్ చంక్స్, డార్క్ చాక్లెట్ చంక్స్ అవి కూడా యూజ్ చేయొచ్చు. ఇట్ టేస్ట్ వెరీ వెల్. మెయిన్లీ కిడ్సే కాదు, మనం కూడా కిడ్స్ అయిపోతాం అవి తింటూ. అంత బాగుంటాయి టేస్ట్. నెక్స్ట్ అంతేండి, దాన్ని కొంచెం ఈ బ్యాటర్ వచ్చేసి బాగా వాటర్ మిల్క్ ఆప్షనల్ అండి. అవసరం అయితేనే యూజ్ చేయండి, లేకపోతే అవసరం లేదు. ఈ బ్యాటర్ వచ్చి కొంచెం క్రంబుల్గానే ఉండాలి. మొత్తం బౌల్ అవ్వకూడదు. మనకి బాల్స్గా చేస్తే షేప్ హోల్డ్ అవ్వాలి. అలా ఉంటే చాలు. ఇలా పట్టుకుంటే షేప్ హోల్డ్ చేయాలి కుకీ. నేను వీడియోలో చూపిస్తున్నట్టు ఆ టెక్స్చర్ వచ్చే వరకు బాగా మిక్స్ చేసేసుకోండి. అంతే, సింపుల్. నెక్స్ట్ చిన్న కుకీ బాల్స్ చేసేసుకొని టాప్అప్స్కి ఏదైనా యాడ్ చేసేసుకోవచ్చు. లైక్ బాదం, క్యాష్యూ, పిస్తాష్యూస్, ఎనీథింగ్. నేను ఇక్కడ చాక్లెట్ చంక్స్ యాడ్ చేశాను. మీ చాక్లెట్ చిప్స్ ఏమైనా యూజ్ చేయొచ్చు. నేను 90% డార్క్ చాక్లెట్ యాడ్ చేశాను. అండ్ దట్స్ ఇట్. ఒక 10 to 15 minutes బేక్ చేస్తే సరిపోతుంది. బయట క్రిస్పీగా, లోపల సాఫ్ట్గా చాలా బాగుంటుంది.